హరే కృష్ణ. భక్తి ప్రణామాలు. హరే కృష్ణ. అందరికి స్వాగతం. స్వాగతం. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ. మాతాజీ అందరినీ మ్యూట్ లో పెట్టండి. మాతాజీ నిన్నటి అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? ఆత్మతత్వం గురించి చెప్పుకున్నాం కదా. నువ్వు ఈ దేహాన్ని కాదు ఆత్మని చూడు అని చెప్పమని భగవంతుడు చెప్పారు. కృష్ణ భగవానుడు ఆత్మ ప్రాముఖ్యంగా నువ్వు చేయాల్సిందేంటి? యుద్ధం చేయాలి, క్షత్రియుడు కాబట్టి సాంఖ్యయోగం ప్రకారంగా క్షత్రియ ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పనని నిన్నటి అధ్యాయంలో చెప్పారు. అంటే ధర్మం ప్రకారంగా పెద్దవాళ్ళని చంపకూడదు, పెద్దవాళ్ళని ఏమి చాలా గౌరవించాలి అని చెప్పనని ఆయన వాదిస్తున్నారు. కాబట్టి నేను యుద్ధం చేయను అంటున్నారు. నువ్వు అనుసరించాల్సింది సాంఖ్యాన్ని, అర్థశాస్త్రాన్ని అనుసరించు, ధర్మశాస్త్రాన్ని కాదు. అర్థశాస్త్రం ప్రకారంగా నువ్వు యుద్ధం చేయాలి. నువ్వు క్షత్రియుడివి కాబట్టి క్షత్రియ ధర్మాన్ని పాటించు అని చెప్పనని అర్జునుడికి కృష్ణ భగవానుడు చెప్పారు. లాస్ట్ శ్లోకంలో ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముఖ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణం రుచ్యతి. ఓ పార్థ, ఇదే ఆధ్యాత్మికము, దివ్యము జీవితం యొక్క పద్ధతి. దీనిని పొందిన పిమ్మట మానవుడు కల్తనందుడు. మరణకాలం నందైనను అతడు అట్లు వనర్చి భగవద్ రాజ్యాన్ని చేరుకుంటాడు. కర్మయోగాన్ని అనుసరించాలి. ఫస్ట్ వర్ణాశ్రమ విధానం ప్రకారంగా నడుచుకోవాలి మనిషి. ఆ కర్మయోగాన్ని అనుసరించడం ద్వారా అంతఃకరణ శుద్ధి కలుగుతుంది. నీ కర్మల్ని నువ్వు చెయ్యి. నువ్వు చేయాల్సిందేంటి? నువ్వు క్షత్రియుడు కాబట్టి క్షత్రియ ధర్మాన్ని పాటించు నువ్వు అని చెప్పనని అర్జునుడికి చెప్పారనమాట. ఇంద్రియ తృప్తి, ఇంద్రియాలు ప్రకోపిస్తున్నాయి ఆయనకి. వాళ్ళు పెద్దవాళ్ళు, కళ్ళు నీళ్ళు కారిపోతున్నాయి, బాధ కలుగుతున్నది మనస్సుకి. అందుకని చెప్పినని అది తప్పు, నువ్వు అనుసరించే విధానం తప్పు. నీ క్షత్రియ ధర్మాన్ని నువ్వు పాటించు, అర్థశాస్త్రం ఫాలో అవ్వు. నువ్వు ధర్మశాస్త్రం కాదు ఇప్పుడు నువ్వు ఫాలో అవ్వాల్సింది అని చెప్పినని కృష్ణ భగవానుడు చెప్పారు. ఇప్పుడు ఈ అధ్యాయం స్టార్ట్ చేసే ముందు మనం ఇలా చరణం చేసుకున్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ हे कृष्ण करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत
स्वामिन्येति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण ओम श्री परमात्मने नमः तृतीयाध्यायः कर्मयोगः ఈ కర్మయోగంలో భగవంతుడు ఏం చెప్తున్నారు? కర్మయోగం ఆచరించు, యుద్ధం చెయ్యి అని చెప్పునని భగవంతుడు చెప్తున్నారు. మిథ్యాచారుడు కావద్దు, నీ కర్తవ్యాన్ని నువ్వు పాటించు అని చెప్పునని 1వ శ్లోకం నుంచి 8వ శ్లోకం వరకు. ఇది మళ్ళీ మళ్ళీ రిపీట్ చేయబడదు, మీరు రాసుకోండి. తర్వాత కావాలంటే మీరు మళ్ళీ ఇంకొకసారి వినండి. నేను చెప్పింది రికార్డ్ అవుతున్నది, రికార్డింగ్ మళ్ళీ పెడతాం మీకు. మిగిలిన వాళ్ళందరికీ లేట్ అయిపోతుంది కదా, అందుకని మళ్ళీ అడగొద్దు దయచేసి. ఇది మీరు మళ్ళీ విని రాసుకోండి, రికార్డింగ్ వస్తుంది మీకు. మిథ్యాచారుడివి కావద్దు, నీ కర్తవ్యం నువ్వు పాటించు అని చెప్పి నేను 1 నుంచి 8వ శ్లోకం వరకు చెప్తున్నారు. 9వ శ్లోకం నుంచి 16వ శ్లోకం వరకు కర్మయోగం విధానం గురించి చెప్తారు. తర్వాత 17వ శ్లోకం నుంచి మనకి 35వ శ్లోకం వరకు లోక సంగ్రహం కోసం యుద్ధం చెయ్యి అని చెప్పారు. నేను సైతం లోక సంగ్రహం కోసం కర్మలను ఆచరిస్తాను అని కృష్ణ భగవానుడు చెప్తున్నారు. ఇక్కడ కామాన్ని జయించి యుద్ధం చెయ్యి అని 36 నుంచి 43 వరకు కామాన్ని జయించి యుద్ధం చెయ్యి అని చెప్తున్నారు అనమాట. దేని వల్ల మానవుడు పాపం చేస్తాడు అని అడుగుతాడు అనమాట. అడిగితే దానికి సమాధానంగా కామాన్ని జయించి యుద్ధం చెయ్యి అని చెప్పారు ఇక్కడ. అంటే కర్మ కంటే బుద్ధి శ్రేష్టమైతే నన్నెందుకు యుద్ధం చేయమని చెప్పి ఆ ఘోరమైనటువంటి యుద్ధంలో నన్నెందుకు ప్రేరేపిస్తున్నావు నువ్వు అని ప్రశ్న అనమాట అర్జునుడిది. ఈరోజు మొదటి శ్లోకంలోనే అడుగుతున్నారు అర్జునుడు. ఇక్కడ ఓం శ్రీ పరమాత్మనే నమః. అర్జునం వాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన సత్యం కర్మణి ఘోరే మాం నియోజేసి కేశవ. అర్జునుడు పలికెను, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మల కంటే బుద్ధియే మంచిదని నీవు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధం నందు వినియోగింపగోరుతున్నావు? నన్నెందుకు యుద్ధం చేయాలంటున్నావు? యుద్ధంలో నన్నెందుకు ప్రేరేపిస్తున్నావు? జాయసి చేత్ కర్మణస్తి మతా బుద్ధిర్ జనార్దన. ఓ కృష్ణ, కర్మ కంటే బుద్ధి శ్రేష్టమైందని మీరు భావిస్తే నన్నెందుకు ఈ ఘోరమైన కర్మను చేయమని నన్ను ప్రోత్సహిస్తున్నావు అని కృష్ణ భగవానుడిని అడుగుతున్నారు అనమాట అర్జునుడు. బుద్ధి అంటే ఏంటంటే భక్తి. ఇక్కడ భక్తి అని తీసుకోవాలి. అంటే నేను బుద్ధి యోగాన్ని అనుసరిస్తాను కదా, 24/7 శ్రవణ కీర్తనాదులు చేసుకుంటూ నేను సన్యాసిగా వెళ్ళిపోతాను ఈ యుద్ధం చేయకుండా అని అడుగుతున్నారనమాట. నన్నెందుకు ఈ ఘోరమైనటువంటి యుద్ధం చేయమని కర్మయోగంలో మళ్ళీ ఎందుకు లాగుతున్నావు నన్ను అని అడుగుతున్నారు ఈయన. అడిగితే నిష్కామ కర్మయోగం, భక్తి యోగం ఈ రెండింటినీ తీసుకోవచ్చు అని అర్థం. భక్తి
అంటే బుద్ధి అంటే నిష్కామ కర్మ యోగాన్ని తీసుకోవచ్చు, భక్తిని కూడా తీసుకోవచ్చు అని చెప్పినని చెబుతున్నాను అనమాట. జనార్దన జనార్దన అంటే ఇక్కడ తన ఆజ్ఞతో తన వాళ్ళకి పీడను కలిగించేవాడు. నువ్వు నన్ను ఆజ్ఞాపిస్తున్నావు, నీ ఆజ్ఞని నేను మేరలేను కృష్ణ, నువ్వు ఆజ్ఞాపించినప్పుడు ఆ ఆజ్ఞని నేను శిరసావహిస్తాను, కానీ నేను నీ వాణ్ణి కదా, నాకెందుకు ఇట్లాంటి పీడ కలిగిస్తున్నావు నువ్వు అని చెప్పి నన్ను అడుగుతున్నారు అనమాట. నన్ను భక్తి చేయమని ఆజ్ఞాపిస్తే సరిపోతుంది కదా, వెళ్ళిపో, నువ్వు హాయిగా భక్తి చేసుకో, సన్యాసం తీసుకో, అన్నీ వదిలేసి వెళ్ళిపోమని చెప్పొచ్చు కదా, ఎందుకు ఈ విధంగా మళ్ళీ యుద్ధం చేయమని చెప్పని. తత్కిం కర్మని ఘోరే మాం నియోజయసి కేశవ. కే అంటే బ్రహ్మ, ఈశ అంటే శివుడు. బ్రహ్మ శివుడు ఇద్దరు కూడా నీ ఆజ్ఞలను పాటిస్తారు. వాళ్ళిద్దరూ నీ అధీనంలో ఉన్నారు. వాళ్ళు నీ ఆజ్ఞని తిరస్కరించరు. మరి అంత గొప్పవాళ్ళు వాళ్ళే నీ ఆజ్ఞని తిరస్కరించినప్పుడు, దాటనప్పుడు నేనెట్లా దాటుతాను? నువ్వు నాకు చెప్పాలి, ఏది అన్నది చెప్పాలి. నాకు ఇట్లా అనిశ్చయ స్థితిలో ఉంచొద్దు, రెండు చెప్తూ ఏది శ్రేష్టం అన్నది చెప్పు అని చెప్పనని అడిగారు అనమాట. అడిగితే అప్పుడు కృష్ణ భగవానుడు, భక్తి అంటే అది అహైతుక కృప. భక్తి అంటే అది ఒకళ్ళు అంటే అహైతుకంగా యాదృచ్ఛికంగా లభించేటువంటిది. అది శుద్ధ భక్తుల కృప వల్ల లభిస్తుంది, మీకు ప్రాప్తిస్తుంది. కేవలం నీ ప్రయత్నం వల్ల ప్రాప్తించదు. ఆ ప్రయత్నం చేస్తూ నేను వెళ్తున్నాను, టెంపుల్కి వెళ్తున్నాను, చాంటింగ్ చేస్తున్నాను, దేవుణ్ణి చూస్తున్నాను అంటే అది ప్రాప్తించదు. హృదయంలో నుంచి రావాలి అంటే ఆ శుద్ధ భక్తులతో వాళ్ళ అన్న ఉంటేనే, వాళ్ళ కృప ఉంటేనే వస్తుంది, అది లేకపోతే రాదు. కాబట్టి నిన్ను నేను ఆశీర్వదిస్తున్నాను, శుద్ధ భక్తుల కృప కలగాలని చెప్పినని నీకు నేను ఆశీర్వదిస్తాను. కానీ ప్రస్తుతానికి నువ్వు యుద్ధం చేయాల్సిందే, కర్మయోగాన్ని అనుసరించాల్సిందే. నువ్వు కర్తృత్వాభిమానం లేకుండా చేయి. నువ్వు నాకు ఇదవుతుంది, అదవుతుంది, నా మనసు బాధపడుతున్నది, నేను బాధపడుతున్నాను, నాకు పెద్దవాళ్ళు, వాళ్ళని చంపకూడదు, ఇవన్నీ మాట్లాడద్దు. మాట్లాడకుండా కర్తృత్వాభిమానం లేకుండా అంటే కర్తృత్వాభిమానం లేకుండా అంటే ఫలాపేక్ష లేకుండా. నేను ఆ యుద్ధంలో ఇప్పుడు గురువుని ఆయన అడిగారు, ఆ గురువు గారిని నేను ఆయనతో యుద్ధం చేసి ఆయన్ని సంహరిస్తాను, యుద్ధం చేస్తాను, కానీ గెలుస్తాననేంటి? భీష్ముడితో యుద్ధం చేస్తాను, గెలుస్తాననేంటి? ఓడిపోవచ్చు. ఓడిపోయినప్పుడు అప్పుడు నాకు ఈ గురువుతో యుద్ధం చేశాడు, భీష్ముల వారితో యుద్ధం చేశాడు, పెంచిన ఆయన్ని బాణాలతో కొట్టాడు, గురువు గారు ఇది అన్ని నేర్పించిన గురువు గారిని కూడా కొట్టాడు, ఏం అర్జునుడు అని చెప్పినని నాకు బ్యాడ్ నేమ్ వస్తుంది కదా, వాళ్ళని అన్నాను, చెడ్డ పేరు వస్తుంది, పాప ఫలితాన్ని అనుభవించాలి నేను. వాళ్ళని గురువు ని అవమానించిన ఇది నాకు లభిస్తుంది ఆ ఫలితం. కాబట్టి ఎందుకు నాకు ఇటువంటి ఇది చెప్తున్నావు? నా కర్మ ఒకటే, నాకు కర్మ ఒక్కటే చెప్పలేదు, ఇంకా చాలా చెప్పారు, అందుకే నేను కన్ఫ్యూజ్ అవుతున్నాను. కర్మ ఒక్కటే కాదు, నాకు ఇంకా చాలా చెప్పావు నువ్వు అంటే. ముందర అధ్యాయంలో చెప్పారు అర్జునుడికి, కర్మణ్యేవాధికారస్తే అని చెప్పారు. అంటే కర్మం చెయ్యి, నీకు కర్మల అధికారం, కర్మ చేయటంలో అధికారం ఉంది, నువ్వు రాజువి, క్షత్రియుడివి, కాబట్టి నీ కర్మను నువ్వు నిర్వర్తించు అని చెప్పారు 2.47లో. 48లోనేమో యోగస్థ కురు కర్మాణి సంగం త్యక్త్వా ధనంజయ అని చెప్పారు. అంటే కర్మ యుద్ధం చేసినా ఫలించినా ఫలించకపోయినా, అంటే కర్మ ఫలితం వచ్చినా రాకపోయినా
ఆయన అంటున్నారు కదా, నేను ఓడిపోతానేమో, ఓడిపోయినప్పుడు నాకు రాజ్యం వస్తుందని నమ్మకం ఏంటి అని అడిగారు. వచ్చినా రాకపోయినా ఫలితం ఆశించకుండా నువ్వు కర్మం చెయ్యి, ఫలాపేక్ష లేకుండా సమభావంగా ఉండాలి అని చెప్పనని 48వ శ్లోకంలో చెప్పారు. 2.48లో. 2.51లోనేమో బుద్ధియుక్తో జహాతీహ ఉభయ సుకృత దుష్కృతే అని చెప్పారు. జ్ఞానం కోసం కర్మ చేయాలి అని చెప్పారు మీరు. 52వ శ్లోకంలో యాదాతే మోహ కలిలం బుద్ధి వ్యతితరిష్యతి. ఈ శ్లోకంలో కేవలం జ్ఞానం గురించి చెప్పారు. 4 రకాలుగా 4 శ్లోకాలు చెప్పారు మీరు. ఈ విధంగా నన్ను అనిశ్చయ స్థితిలో పడేస్తున్నారు. ఏది నేను నిర్ణయించుకోవాలి. ఇట్లా ఎన్ని రకాలుగా చెప్పొద్దు నాకు ఒకటి చెప్పండి. జ్ఞానం చేయాలా లేకపోతే కర్మ చేయాలా? జ్ఞానయోగాన్ని అనుసరించాలా లేకపోతే కర్మయోగాన్ని అనుసరించాలా? ఏం చెయ్యాలి నేను? నాకు ఒక్కటి చెప్పండి మీరు అని చెప్పనని ఈయన అడుగుతున్నారు అనమాట. వ్యామిశ్రేణేవా ఇక్కడ అడుగుతున్నారు. అంటే 2వ శ్లోకంలో వస్తుంది మనకి. 2వ శ్లోకం నేను దీంట్లో ఇచ్చేయట్లేదు. వ్యామిశ్రేణేవా అని వస్తుంది. వ్యామిశ్రేణేవా అంటే ఇవ. వ్యామిశ్రేణేవ అంటే ఇవ అనే పదాన్ని నానా అర్థాలు తెలియజేస్తుంది. ఇవ అనే పదం. మీకు నన్ను భ్రమింపజేయాలనే కోరిక లేదు, నన్ను ఇబ్బంది పెట్టాలి, అనిశ్చయ స్థితిలో ఉంచాలి అనే కోరిక మీకు లేదు. ఆ వాక్యాల అర్థం స్పష్టంగా తెలియజేయండి నాకు అని చెప్పనని అర్జునుడు గూఢార్థం ప్రశ్న వేశాడు. గూఢంగా అర్థం ఏంటి అంటే, రాజస కర్మ అంటే సాత్విక కర్మ శ్రేష్టమా, రాజసిక కర్మ కంటే కూడా సాత్విక కర్మ శ్రేష్టమా? సాత్విక కర్మ కంటే శ్రేష్టం జ్ఞానం. ఈ జ్ఞానం కూడా సాత్వికమే, సాత్విక కర్మ కూడా సాత్వికమే. భక్తి సాధ్యం కాదు అని చెప్పారు. మీరు నాకు భక్తి సాధ్యం కాదు అని చెప్తున్నారు. భక్తి యోగాన్ని అనుసరించొద్దు. అప్పుడే నువ్వు చేయాల్సింది ఫలాపేక్ష లేకుండా నువ్వు నీ కర్మను నువ్వు అనుసరించు. ఆ కర్మ చేయటం ద్వారా నీకు అంతఃకరణ శుద్ధి లభిస్తుంది అని చెప్పారు. 4 రకాలుగా చెప్తున్నారు మీరు. జ్ఞానం గురించి చెప్పండి. అసలు ఏంటి గూఢార్థం అని అంటే జ్ఞానం గురించి చెప్పండి నాకు అని చెప్పినని అర్జునుడు అడిగారు అనమాట. అప్పుడు కృష్ణ భగవానుడు చెప్తున్నారు. 3వ శ్లోకంలో చెప్తున్నారు. ఏం చెప్తున్నారు? లోకేస్మిన్ ద్విధా నిష్టా పురా ప్రోక్త మయా నఘా జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. లోకేస్మిన్ ద్విధా నిష్టా పురా ప్రోక్త మయా నఘా జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. పాపరహితుడైన ఓ అర్జున, అనఘా అర్జున, పాపం చేయలే నువ్వు, ఎటువంటి పాపాన్ని చేయనటువంటి వాడివి నువ్వు. ఆత్మానుభూతిని పొంద యత్నించు. 2 రకాల మానవుల గురించి ఇంతకు పూర్వమే చెప్పి ఉన్నాను. ధ్యాననిష్ట యందు ఆసక్తి కలిగిన వారు జ్ఞాన మార్గమును, పనుల పట్ల ఆసక్తి కలిగిన వారు కర్మ మార్గమును అర్థం చేసుకుంటారు. ఇది పనుల పట్ల ఆసక్తి అంటే ధ్యాననిష్ట, ఇట్లా సన్యాసిగా వెళ్ళిపోవటం జ్ఞాన మార్గం. అన్నీ వదిలేస్తారనమాట, సంసారంలో ఉండరు వాళ్ళు. ఇది జ్ఞాన మార్గం. ఇది కర్మ మార్గం.
కర్మయోగం ఇది. కర్మయోగం అంటే వాళ్ళకి భార్య, సంసారం, చుట్టూ మనుషులు సంఘంలో ఉంటారనమాట. ఏది మంచిది, వాళ్ళ పని ఏంటి? బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. బ్రాహ్మణ, వైశ్య, క్షత్రియ, శూద్ర, ఈ 4 వర్ణాశ్రమం అనమాట. ఎవరి కర్మని వాళ్ళు నిర్వర్తిస్తూ ఉంటారు, ఎవరి కర్మల్ని వాళ్ళు చేస్తూ ఉండాలన్నమాట. ఈ కర్మ మార్గం ఈ 2 రకాలుగా ఉన్నాయి కర్మలు అని చెప్పారు ఇక్కడ. భక్తి శ్రేష్టమైంది, కానీ ఈ భక్తి అహైతుక్యం అని చెప్పారు కదా. ఈ లోకంలో 2 మార్గాలు ఉన్నాయి. సాంఖ్యులకు జ్ఞానయోగం, కర్మయోగులకు కర్మయోగం ఉన్నాయి. అర్జున, ఒకవేళ నువ్వు కర్మయోగాన్ని, జ్ఞానయోగాన్ని ఒకదానిపై ఒకటి ఆధారపడేవిగా నేను చెప్పలే నీకు, నువ్వు అట్లా అనుకుండొచ్చు. ఆ 2 మార్గాలు వేరు కాదు, 2 ఒకటే. ఏదైనా సరే కర్మయోగం చేయాల్సిందే. కర్మయోగం చేసిన తర్వాతే జ్ఞానంలో ప్రవేశించాలి. అంతేగాని కర్మయోగం చేయకుండా అంతఃకరణ శుద్ధి కలగాలి. 2 ఒకటే, ఒకటి తర్వాత ఒకటి వస్తాయి. కర్మయోగం చేసిన తర్వాత జ్ఞానయోగంలోకి ప్రవేశిస్తారు. కాబట్టి 2 ఒకటే అని చెప్పారనమాట. కర్మయోగం ముందు, తర్వాత జ్ఞానయోగం. అంటే కర్మయోగం చేయటం ద్వారా వాళ్ళకి అంతఃకరణ శుద్ధి కలుగుతుంది. అంతఃకరణ శుద్ధి, మనసు ప్రశాంతంగా ఉంటుంది, వాళ్ళు చేసే పని మీద కాన్సన్ట్రేషన్ వస్తుంది అనమాట. సాంఖ్యయోగం ఆత్మసాక్షాత్కారము, జ్ఞానంతో కూడిన వైరాగ్యం సాంఖ్యయోగం అంటే. కర్మ బుద్ధి యోగం జ్ఞానంతో కూడిన కర్మ. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు వీళ్ళందరూ చేసేది ఎవరి కర్మని వాళ్ళు అనుసరించి చెయ్యాలి. ఈ బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు, వీళ్ళ గురించి 4 గురించి మనం ముందరి అధ్యాయాల్లో చెప్పుకుందాం. అంటే బ్రహ్మ ప్రాప్తి కలుగుతుంది, ఆత్మసాక్షాత్కారం, జ్ఞానంతో కూడిన వైరాగ్యం. వైరాగ్యంతో భక్తి చేస్తే పూర్తిగా భగవంతుడి మీద ధ్యాస కలుగుతుంది. అంతఃకరణ శుద్ధి కలిగినప్పుడు అప్పుడు ముక్తి కలుగుతుంది. లేదు, నువ్వు అంతఃకరణ శుద్ధి కలగల. కర్మేంద్రియాలు నిగ్రహించి మనస్సు ద్వారా కర్మలు చేస్తా అంటే వీళ్ళందరూ ఏం చేస్తారంటే మిథ్యాచారులు. కర్మేంద్రియాణి సంయమ్య యాస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస్స ఉచ్యతే. ఈ కర్మేంద్రియాలని నిగ్రహించాలి. నిగ్రహించకుండా వాళ్ళు అంతఃకరణ శుద్ధి కాకుండా వాళ్ళు వెళ్ళిపోతారు. మేము సన్యాసులు అని చెప్పి వెళ్ళిపోతే వాళ్ళు వెనకాల పనులు చేస్తూ ఉంటారు. వాళ్ళకి ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. సంసారం వదిలేసి వెళ్ళిపోతారు. కొన్ని రోజులు నిగ్రహంగా ఉంటారు, 4 రోజులు ఉంటారు, 3 రోజులు, 4 రోజులు, 10 రోజులు ఉంటారు. తర్వాత 11వ రోజు నుంచి సంసారం మీదకి వ్యామోహం మళ్ళుతుంది. భార్య, పిల్లలు, సంసారం, డబ్బు, మళ్ళా అన్నింటి మీదకి బ్యాడ్ హ్యాబిట్స్, వాటన్నింటి మీదకి కూడా. ఇక్కడ చూడండి, సన్యాసి సిగరెట్ కాలుస్తున్నాడు. ఇవన్నీ వెనకాల చేస్తారు వీళ్ళందరూ కూడా. వీళ్ళని ప్రిటెండర్స్ అంటారు.
వీళ్ళేంటంటే అంతఃకరణ శుద్ధి కలగకుండా వెళ్తారు. వెళ్ళి ఇలా ఇటువంటి సన్యాసులు ఈ కలియుగంలో ఎక్కువగా ఉన్నారు. మేము సన్యాసులం అని చెప్పి ఏదో యోగా కొంచెం ప్రత్యాహార దాకా వెళ్తారు. వెళ్ళేటప్పటికి వాళ్ళకు కొన్ని సిద్ధులు వస్తాయి. అవి పెట్టుకొని జనాల్ని మోసం చేస్తూ ఉంటారు. వాళ్ళ ముందుకు వచ్చి పాద పూజలు చేయించుకోవటం, మేమే భగవంతుడు అంటాం, ఇవన్నీ చేస్తూ ఉంటారు. వెనకాల వాళ్ళ కార్యకలాపాలన్నీ జరుగుతూనే ఉంటాయి. ఒక 20 మంది 10-15 మంది ఆడవాళ్ళని పెట్టుకొని వాళ్ళతో తిరుగుతూ ఉంటారు. వాళ్ళని వెంబడి పెట్టుకుంటారు. కామాన్ని వదిలిపెట్టలేరు, నాలికని వదిలిపెట్టలేరు, నాలిక రుచి అన్నీ పంచ జ్ఞానేంద్రియాలు కంట్రోల్ చేసుకోవాలి. ఆ కంట్రోల్ ఉండదు వాళ్ళకి. అన్నింటినీ కూడా వాళ్ళు విచ్చలవిడిగా ఉపయోగించుకుంటూ ఉంటారు. వెనకాల కార్యకలాపాలన్నీ కూడా చేస్తూ ఉంటారు. వీళ్ళని మిథ్యాచారులు అంటారు అని చెప్పనని భగవంతుడు అప్పుడే చెప్పారు. ఓ అర్జున, మరొక శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. ఇప్పుడు ఇక్కడ చెప్తున్నారు, యస్త్వింద్రియాణి మనసా నియమ్యారపతే అర్జున కర్మేంద్రియ కర్మయోగం అసక్త విశిష్యతే. వీళ్ళు అర్జున, ఇంకొక రకం వాళ్ళు ఉన్నారు. వీళ్ళు ఏంటంటే శ్రద్ధావంతులు, శ్రద్ధతో పనిచేస్తారు. ఇప్పుడు కూడా మనస్సుతో కర్మేంద్రియాలను అదుపు చేసుకొని ఫలాపేక్ష లేకుండా ఆ చేసే పని మీద వాళ్ళకి ఆపేక్ష, అంటే ఆ చేసే పనికి ఫలం వస్తుందా రాదా అనే ఫలాపేక్ష ఉండదు వాళ్ళకి. ఇప్పుడు టెంపుల్కి వెళ్తాం, సేవ చేస్తూ ఉంటాం, ఆ భగవంతుడి తృప్తి కోసం చేయాలి, భగవంతుడి ఆనందం కోసం చేయాలి, ఫలితం ఆశించి చేయకూడదు. ఆ ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్టమైన వాళ్ళు అని చెప్పినని భగవంతుడు ఇక్కడ చెబుతున్నారు. నేతం కురు కర్మత్వం కర్మధ్యాయో హి కర్మణః శరీరే యాత్రాపితే న ప్రసిద్ధేద కర్మణః. నీ కర్తవ్య కర్మ నీవు ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు. నీ కర్తవ్య కర్మాన్ని నువ్వు ఆచరించాలి. నీ కర్తవ్యం ఏది? నువ్వు క్షత్రియుడివి, నీ కర్తవ్యాన్ని నువ్వు నిర్వహించాల్సిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే ఉత్తమమైంది. ఆ కర్మ చేయటం ద్వారా నీకు అంతఃకరణ శుద్ధి కలుగుతుంది, జీవనయాత్ర సాగుతుంది. ఆ జీవనయాత్ర సాగిస్తూ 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 వాళ్ళు అంతఃకరణ శుద్ధి చేసుకుని వాళ్ళు తిన్నగా భక్తిలోకి ప్రవేశించాలి. అంతేగాని మొదలే మేము వెళ్ళిపోతున్నాం అని చెప్పినని అన్నవాళ్ళు వాళ్ళు స్థిరంగా ఉండలేరు. జీవనయాత్ర సాగించలేడు మనిషి కర్మలు చేయకుండా అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర.
కర్మం చెయ్యాలి, యజ్ఞ రూపంలో చెయ్యాలి. విష్ణు కొరకు యజ్ఞ రూపంలో కర్మం చేయాలి. లేనిచో ఆ పనులు ఈ జగత్తులో కర్మబంధంలో కట్టిపడేస్తాయి. అందుకే ఓ కుంతిపుత్రుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితాలపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం చెయ్యి. నీకేదైతే చెప్పబడిందో అది నీ కర్మని నువ్వు నేను చేస్తున్నాను ఫలితం వస్తుంది అని ఆలోచించొద్దు. నువ్వు భగవంతుడి తృప్తి కోసం చెయ్యి. నువ్వు నీ నీకిచ్చిన కర్మ యోగాన్ని నువ్వు అనుసరించు అని చెప్పనని ఇక్కడ భగవంతుడు చెప్తున్నారు అనమాట. భగవంతుడి తృప్తి కోసం చేయమని చెప్పనని చెబుతున్నారు అర్జునుడికి. ఇప్పుడు ఏది చేసినా కూడా మనం టెంపుల్కి వెళ్ళాము, ఏదైనా సేవ చేస్తున్నాము, దానికి ఫలితం అడగకూడదు. ఫలితం భగవంతుడే ఇస్తారు. మనం అడగక్కర్లా, మనం అడగకూడదు. అడగకుండా ఫలాపేక్ష లేకుండా మనము కర్మలు చేయాలి. ఏ కర్మ చేసినా సరే, టెంపుల్ అనే కాదు, ఏ కర్మ అయినా, బ్రాహ్మణుడు చేసే కర్మ కానీ, క్షత్రియుడు చేసే కర్మ కానీ, వైశ్యుడు చేసే కర్మ కానీ, శూద్రుడు చేసే కర్మ కానీ, ఎవరు చేసే కర్మలు వాళ్ళు నివర్తించాల్సిందే. కానీ వాటిని, ఆ ఫలితాన్ని భగవంతుడికి వదిలేసేయి. యజ్ఞచక్రం. ఇప్పుడు ఇక్కడ యజ్ఞచక్రం అంటే ఇక్కడ చూడండి, ఇక్కడ భగవంతుడు, ఆ భగవంతుడి తృప్తి కోసంగా వేదాలు శాస్త్రాలు, ఇప్పుడు మనం భగవద్గీత భాగవతం ఇవన్నీ చదువుకుంటున్నాం కదా, వాటిలలో ఏ విధంగా అయితే నిర్దేశింపబడిందో దాన్ని అనుసరించి కర్మలు చేయాలి. ఆ కర్మలు చేస్తూ ఇక్కడ చూడండి, కర్తవ్య నిర్వహణ. బ్రాహ్మణుడి కర్తవ్యం బ్రాహ్మణుడు చేయాలి, క్షత్రియుడిది క్షత్రియుడు చేయాలి, వైశ్యుడిది వైశ్యుడు చేయాలి, శూద్రుడు చేయాలి. 4 కూడా వర్ణాలు, 4 ఆశ్రమాలు. ఈ నలుగురు కూడా కంపల్సరీగా వాళ్ళ కర్మని వాళ్ళు నిర్వర్తించాలి. కర్తవ్య కోసం చేయాలన్నమాట. అది కర్తవ్యం అనుకొని చేయాలి, ఫలితం ఆశించకూడదు. తర్వాత అది చేయటం ద్వారా ఇక్కడ ఈ పనులు చేస్తున్నారు. చేసే ముందు వాళ్ళు యజ్ఞాలు చేస్తారు. యజ్ఞం చేయటం ద్వారా వాళ్ళు ఆ దేవతలందరినీ కూడా మెప్పిస్తారు యజ్ఞాల ద్వారా. మనకిప్పుడు ఈ కలియుగంలో చెప్పింది ఏంటి అంటే, మనకి ప్రిస్క్రైబ్డ్ చాంటింగ్ అనమాట. హరే కృష్ణ నామ జపం చెప్పారు. అంతేగాని యజ్ఞాలు యాగాలు ఇవన్నీ కూడా టెంపుల్స్లో నిర్వహిస్తారు. మనం విడివిడిగా చేసుకోవాల్సిన అవసరం లేదు. మనం చేయాల్సింది భగవంతుడి నామస్మరణ మాత్రమే. భగవంతుడికి మనం ఏ చేసినా సరే భగవంతుడికి సమర్పించడం చేయాలి. ఆ యజ్ఞం చేయటం ద్వారా దేవతలు, 3 దేవతలు అంటారు కదా, ఒక్కొక్క దానికి ఒక్కొక్క దేవతని అధిష్టాన దేవత ఉంటారు. ఆ దేవతలందరూ కూడా తృప్తి పడతారు యజ్ఞం చేయటం ద్వారా. వర్షం కురిపిస్తారు, సకాలంలో వర్షాలు కురుస్తాయి. వర్షాలు కురిసినప్పుడు ఈ ధాన్యం వస్తుంది, పంటలు బాగా పండుతాయి. పంటలు పండినప్పుడు వాటిని ఇంటికి తీసుకొచ్చుకున్న తర్వాత అవి మొత్తం కూడా ఇట్లా ఆహార పదార్థాలు చక్కగా మనం అన్నీ ప్రిపేర్ చేసి మళ్ళీ భగవంతుడికి సమర్పించాలి. ఇదంతా చేయటంలో, ఈ కార్యక్రమం అంతా చేయటంలో చాలా జీవహింస జరుగుతుంది. జీవరాశులు చనిపోతాయి. ఆ పాపం అనేది మనకు కలగకుండా ఉంటుందన్నమాట. మొత్తం ఈ ప్రసాదాన్ని భగవంతుడికి నివేదన చేసి, ఆ నివేదన చేసిన దాన్ని మనము స్వీకరించాలి. ఇది యజ్ఞచక్రం. మనం ఈ యజ్ఞాలు చేయటం ద్వారా, అంటే యజ్ఞాలు ఎక్కడ ప్రిస్క్రైబ్ చేశారు, మనకి వేదాలు చెప్పినాయి. మీరు దేవతల్ని తృప్తిపరచాలి అని చెప్పినని వేదాలు చెప్పినాయి.
ఇక్కడ ఈ కర్మలు కూడా ఎవరి కర్మని వాళ్ళు ఏది చెయ్యాలి, వర్ణాశ్రమం అంటే ఏంటి, ఇవన్నీ కూడా మనకి వేదాలే చెప్పినాయి. నువ్వు ఏ కర్మ చేయాలి, నీ కర్తృత్వాభిమానం లేకుండా చేయాలి, ఫలాపేష్ట లేకుండా. ఆ చేయడం ద్వారా, భగవంతుడికి అర్పించడం ద్వారా నీకు అన్నీ సక్రమంగా, యజ్ఞచక్రం సక్రమంగా జరుగుతుంది. లేకపోతే క్షామం వస్తుంది. అన్నాద్భవంతి భూతాని పర్జన్యాదన సంభవ, యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. ప్రాణులన్నీ ధాన్యం పైన ఆధారపడి జీవిస్తాయి. ధాన్యం వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురువగా యజ్ఞం విద్యుక్త కర్తవ్యాల నుండి సంభవిస్తున్నది. అది ఎవరి కర్తవ్యాన్ని వాళ్ళు చేస్తూ ఉన్నప్పుడు ఆ యజ్ఞం చేసినట్లయితుంది. ఆ యజ్ఞం విద్యుక్త కర్తవ్యాలన్నీ కూడా నిర్వహించడం ద్వారా వాళ్ళు ఆ యజ్ఞాన్ని చేసిన ఫలితం వస్తుందన్నమాట. ఆ యజ్ఞం చేసిన ఫలితం రావటం ద్వారా, అంటే ఇక్కడ చూడండి, ఇట్లా భగవంతుడిని సేవించాలి అని చెప్తున్నారు. ఆ ఫలితాన్ని మనం మళ్ళీ భగవంతుడికి సమర్పించాలి. యస్త్వాత్మరతిరేవ స్యాత్ ఆత్మతృప్తస్య మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందమును పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి, సంతోషం పొందేవాడికి చేయవలసిన కర్మలేవి ఉండవు. వాళ్ళు ఏంటంటే ఆల్రెడీ కర్మయోగాన్ని ఆచరించి వెళ్ళిపోయి ఉంటారు. పూర్తిగా అంతఃకరణ శుద్ధి కలిగిన తర్వాతే వాళ్ళు ఆ జ్ఞానయోగంలోకి ప్రవేశిస్తారు. ప్రవేశించినప్పుడు వాళ్ళు ఇంకా చేయాల్సిన కర్మలు ఏమి ఉండవు, వెళ్ళిపోతారు. వాళ్ళు సన్యాసాశ్రమాన్ని తీసుకుంటారు. సన్యాసాశ్రమాన్ని తీసుకున్నప్పుడు వాళ్ళు అలా జపం చేసుకుంటూ ఉంటారు, ధ్యానంలో ఉంటారు, తపస్సు చేసుకుంటూ ఉంటారు, అష్టాంగ యోగం చేస్తూ ఉంటారు. ఇలాంటి వాళ్ళకి భగవంతుడికి పూర్తిగా వాళ్ళు సరెండర్ అయిపోయి ఉంటారు భక్తులు. కాబట్టి వాళ్ళు చేయాల్సిన కర్మలు ఏవి ఉండవు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. యజ్ఞాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దాన్ని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచం అంతా కూడా అనుసరిస్తుంది. గొప్ప వాళ్ళంటే ఎవరు? నాయకులు, ఉపాధ్యాయులు, తల్లిదండ్రులు. వీళ్ళందరూ కూడా వాళ్ళు ఏ విధంగా అయితే నడుచుకుంటున్నారో వాళ్ళ వెనకాల తల్లిదండ్రుల్లాగా పిల్లలు ఉంటారు. నాయకులు ఏవైతే ఎలా అయితే ఉన్నారో ప్రజలందరూ నాయకుల్లాగా వాళ్ళ వాళ్ళ వెనకాల నడుస్తారు. ఉపాధ్యాయులు ఏ విధంగా అయితే వాళ్ళు బోధన చేస్తున్నారో విద్యార్థులు కూడా అదే విధంగా ఉంటారు. కాబట్టి వాళ్ళు సక్రమంగా ఉండాలి అని చెప్పినని మనకి శాస్త్రం చెప్తున్నది. వాళ్ళు ఏ విధంగా అయితే ఆచరిస్తారో దాన్ని వీళ్ళు అనుసరిస్తారు, వాళ్ళు అడుగుజాడల్లో నడుచుకుంటారు. మనకందుకే ప్రహ్లాదుడు చెప్పారు. ఎందుకు చెప్పారు? ప్రహ్లాదుడు 5 సంవత్సరాల పిల్లవాడు. అంటే ఆయన ప్రహ్లాదుడు కడుపులో ఉన్నప్పటి నుంచే ఆయన నారాయణ మంత్రం ఉపదేశం పొందాడు. కడుపులో ఉన్నప్పుడే తల్లికి చెప్తుంటే, ఆయన ఆశ్రమవాసి కదా, తల్లి ఆశ్రమంలో ఉంది కొన్ని రోజులు. దానివల్ల ఆశ్రమంలో ఆశ్రమవాసులందరూ కూడా నారాయణ స్మరణ చేస్తూ ఉంటే శుద్ధ భక్తుడైపోయినాడు కడుపులో ఉన్నప్పుడే ప్రహ్లాదుడు. అంటే ఏంటంటే తల్లిదండ్రులు వాళ్ళు సక్రమంగా ఉంటే, వాళ్ళు భగవంతుడి భక్తులై ఉంటే పుట్టే పిల్లలు కూడా భక్తులు పుడతారు. వాళ్ళు కూడా సక్రమంగా ఉంటారు. వాళ్ళు చేయాల్సినది వేదాల్లో ఏ విధంగా అయితే శాస్త్రానికి విరుద్ధంగా వాళ్ళు ప్రవర్తించరు, శాస్త్రాన్ని అనుసరించి ఉంటారన్నమాట. అలాగే నాయకులు కూడా మంచి మంచి నాయకులు తయారవుతారు.
నాయకులు చేసే పనులన్నిటి ద్వారా మనం సుఖంగా ఉంటారు, ప్రజలు సుఖంగా ఉంటారు. అందుకే ధర్మరాజు అడిగారట, ఈయన పరీక్షిత్ మహారాజు పుట్టినప్పుడు ఆయన్ని జాతకం అదంతా చూసేటప్పుడు ధర్మరాజు అడిగారట, అన్నీ చెప్తూ ఉంటే చాలా గొప్పవాడవుతాడు, నీ వంశానికి మంచి పేరు తీసుకొస్తాడు, ప్రజల్ని బాగా పరిపాలిస్తాడా, ఫస్ట్ అది చెప్పండి నాకు, ధర్మంగా ఉండి ప్రజా పరిపాలన బాగా చేస్తాడా అని చెప్పినని అడిగారు. ప్రజలు సుఖంగా ఉండాలంటే ఏం చేయాలి? రాదు సరైన పద్ధతిలో ఉండాలి. పద్ధతిలో ఉన్నప్పుడే ప్రజల సుఖాన్ని కోరుకోవాలి రాజు. రాజు తన కర్తవ్యాన్ని తాను నిర్వర్తించాలి. నాయకుడు తన కర్తవ్యాన్ని తాను నిర్వర్తించాలి. తల్లిదండ్రులు వాళ్ళ కర్తవ్యాన్ని వాళ్ళు నిర్వర్తించాలి, సక్రమంగా ఉండాలి. వాళ్ళు టీవీలు చూస్తూ, ట్యాబ్లెట్లు చూస్తూ, సెల్ ఫోన్లు చూస్తూ, పోరా నువ్వు చదువుకోపోరా నేను హాల్లో కూర్చొని వీడికి ఇవన్నీ చేస్తూ ఉంటాడు, వాడిని గదిలో బంధిస్తానంటాడు. ఇప్పుడు వాడేం చేస్తాడు? వాడు కూడా ఒక సెల్ ఫోన్ కావాలంటాడు. నాకు సెల్ ఫోన్ ఇస్తావా, లేకపోతే టాబ్లెట్ ఇస్తావా, నేను కూడా అన్నీ చూడాలి, నేను చూసేవి చాలా ఉన్నాయి అని చెప్పని దొంగగా చూడటం మొదలు పెడతాడు. అట్లా తల్లిదండ్రులు ఏ విధంగా అయితే ఉన్నారో ప్రవర్తన, పిల్లల ప్రవర్తన కూడా అదే విధంగా ఉంటుంది. అది తల్లిదండ్రులు జాగ్రత్తగా ఉండాలి. మంచి సంతానాన్ని, మంచి భక్తుల్ని మన లోకానికి అందించాలి. అప్పుడు లోకం మొత్తం కూడా సుఖంగా ఉంటుంది, జగత్తంతా కూడా. ఇక్కడ చూడండి, నాయకుడు సిగరెట్ తాగుతున్నాడు, మీరు తాగవాకండి అని చెప్తున్నాడు సభలోకి వెళ్ళి. చెప్పావులే పోరా, నువ్వేమో బాగా ఎంజాయ్ చేస్తావు, నువ్వు సిగరెట్లు తాగుతూ మమ్మల్ని తాగొద్దంటావా? మేము కూడా సిగరెట్లు తాగుతూ ఉంటారు, మేము కూడా ఇంద్రియ తృప్తికి వెళ్ళిపోతూ ఉంటారు ప్రజలు. సిగరెట్ అని ఊరికే ఇక్కడ ఇది చూపించారు అంతే. నాయకుడు కరెక్టెడ్ అయి ఉంటాడు, లంచాలు తింటూ ఉంటాడు, వాళ్ళకి అన్నీ కూడా పైనుంచి వస్తాయి, పైనుంచి కింది దాకా వాటాలు అనమాట, పర్సంటేజెస్. కిందివాడు లంచం తీసుకుంటేనే పై దాకా వెళ్తుంది అది, ఆ లంచం. కాబట్టి కిందివాడు కూడా లంచానికి అలవాటు పడతాడు, లంచం తీసుకుంటాడు, తీసుకొని పైవాడికి పంపించాలి అక్కడ. అంటే నాయకుడు పర్ఫెక్ట్గా ఉంటే కానీ కింద వర్క్ చేసే వాళ్ళు కూడా పర్ఫెక్ట్గా ఉండరు. అది చెప్తున్నారు ఇక్కడ. నాయకుడు కరెక్ట్ లీడర్ ఉండాలి. జనకుడు మంచి మనకి వీళ్ళని చూపించారు ఉదాహరణగా. జనకుడు మంచి రాజ్య పరిపాలన చేశాడు, అంత బాగా రాజ్య పరిపాలన చేస్తూ కూడా ఆయన రాజర్షి. ఆయన ఏంటంటే వానప్రస్థానికి వెళ్ళిపోయారు, పూర్తిగా వైరాగ్యంతో ఉన్నారు. ప్రజలందరూ ఎందుకు ఈ విధంగా ఉన్నారు అని చెప్పనని ఆయన అడిగారట ఒక ఋషి వస్తే. అడిగితే ఆయన పరిగెత్తడం మొదలు పెట్టారట, ఆ సభలో నుంచి లేచి పరిగెత్తుతున్నారట. అయ్యో ఇదేంటి, నేనేం అడిగాను? ప్రజలు సుఖంగా ఎలా ఉంటారు అని కదా అడిగాను, ఇలా పరిగెత్తుతున్నారని ఆయన వెంబడే వీళ్ళందరూ కూడా వెళ్ళారట. వెళ్తే ఆయన పరిగెత్తి వెళ్ళి ఎదురుకుండా ఒక పార్క్ ఉండే, ఆ పార్కులో ఒక చెట్టుని గావలించుకున్నారట, హగ్ చేసుకున్నారు. హగ్ చేసుకుని నన్ను వదిలిపెట్టు అని కేకలు పెడుతున్నారట. వదిలిపెట్టు అని కేకలు పెడితే ఆ జనక మహారాజు వచ్చి, మహర్షి మీరే దాన్ని పట్టుకొని ఉన్నారు అని చెప్పారట. ఇప్పుడు ఆయన వదిలేసేసి చెప్పారట, అంటే మనమే పట్టుకొని ఉన్నాం, అది వదలటం కాదు, మనమే పట్టుకుని దాంట్లో ఇంద్రియ నిగ్రహం లేకుండా ఇంద్రియాల కోసం ప్రకోపిస్తూ ఉంటే ఇంద్రియాలు, వాటిని అన్నింటిలో కూడా మనమే ఇదైతున్నాం. కానీ
దాన్ని కంట్రోల్ చేసుకోవాలి, ఇంద్రియ నిగ్రహం కలిగి ఉండాలి. అప్పుడే సుఖం వస్తుంది మనిషికి అని చెప్పనని చెప్పారట. సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశ అధినేతలు. కాబట్టి మీ నాయకుడిని జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోండి అని చెప్పనని మనకి ఇక్కడ చెప్తున్నారు అనమాట. నాయకుల్ని జాగ్రత్తగా ఎంచుకోండి. నమే పార్థాస్తి కర్తవ్యం త్రిలోకేషు కించన నాన నానవాప్తమవాప్తవ్యం వర్తయేవ చ కర్మణి. ఓ పార్థ, ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏదీ లేదు. నాకు లేనిది కానీ కావలసింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. ఆయన భగవంతుడు డైరెక్ట్ పరిత్రాణాయ సాధునా వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ప్రతి యుగంలో కూడా ఆయన వచ్చేస్తూ ఉంటారు. ఆ బ్రాహ్మణులకు కానీ హింస జరిగినప్పుడు ఋషులకు కానీ ఆ ధర్మానికి సంరక్షించడం కోసంగా, ధర్మాన్ని ప్రతిష్టాపన చేయటం కోసంగా ఆయన వచ్చేస్తూ ఉంటారనమాట ప్రతి యుగంలో కూడా. అట్లా కృష్ణ భగవానుడు వచ్చేసారు. ఎట్లా మనకి చూపించారు, చేసి చూపించారు అనమాట. తండ్రి ఆజ్ఞలను ఎలా పాటించాలి, తండ్రి గారిని ఏ విధంగా గౌరవించాలి, అవన్నీ చేయాల్సిన అవసరం లేదు ఆయనకి. అయినా కూడా లోక సంగ్రహణార్థం నేను కూడా చేస్తాను కర్మలు అని చెప్తున్నారు. విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. నా కర్మలు నేను ఎప్పుడు చేస్తూనే ఉన్నా. మనకందరికీ మనమందరం హ్యాపీగా ఉండాలి. ఇక్కడ భూలోకంలో ఒక లోకాన్ని ఏర్పాటు చేసి మనకందరికీ చక్కగా ఆక్సిజన్ ఇస్తున్నారు. మీరు దీనికి ఏదైనా హెల్త్ బాగుండకుండా ఒక హాస్పిటల్కి వెళ్ళండి, 2 రోజులు ఆక్సిజన్ పెడితే ఎంత డబ్బులు వేస్తాడో చూడండి. మనకి ఫ్రీగా వస్తున్నది ఆక్సిజన్, భగవంతుడు ఇస్తున్నారు మనకి ఆక్సిజన్. నీళ్ళు ఇస్తున్నారు. ఒక డబ్బా నీళ్లు కొనుక్కుంటే మనం 60 రూపాయలు 100 రూపాయల డబ్బా ఒక డబ్బాకి ఇవ్వాలి. ఒక క్యాన్ నీళ్లు కొనుక్కుంటే మనకి నదుల్లో అన్నీ మనం కలుషితం చేసేసుకున్నాం. కలుషితం చేసేసుకుని ఈ డబ్బాల మీద ఆధారపడుతున్నాం. ఇది వరకు లేదు. చక్కగా ఎక్కడ నీళ్ళు అక్కడ తాగేవాళ్ళం. పెద్ద పెద్ద ఫ్యాక్టరీస్, ఆ ఫ్యాక్టరీస్లో ఉన్న కాలుష్యం మొత్తం కూడా వదిలిపెడుతున్నాం నీళ్ళల్లోకి. ఆ నీళ్లు తాగి దాంట్లో ఉన్న జీవరాశులు చచ్చిపోతున్నాయి. చేపలు దాంట్లో ఉన్నవన్నీ చచ్చిపోయి ఒడ్డుకు చేరుతున్నాయి. సముద్రంలోకి వదిలేస్తున్నాం, నదుల్లోకి వదిలేస్తున్నాం. అన్నీ కలుషితం చేసేసుకుంటున్నాం మనం. మనిషి వాళ్ళ కోరికలు ఎక్కువైపోయినాయి, కామం ఎక్కువైపోయింది. ఆ వేదాలు శాస్త్ర ప్రకారంగా ఎవరు నడుచుకోవట్లా. దాని మూలంగా మొత్తం కూడా అస్తవ్యస్తం అయిపోతున్నది మనిషి జీవితం. ఇప్పుడు అన్ని విపరీతంగా ఎరువులు వేసి పండిస్తున్నారు. కూరగాయలు కానీ పంటలు కానీ అన్నీ కూడా. మనిషిలో శక్తి ఏది? ఇదివరకు కన్నా ఎక్కువ తింటున్నాం. అన్ని రకాల అన్ని ప్లేసుల్లో తెప్పించుకొని తింటున్నాం. కానీ ఇదివరకు వాళ్ళు కారం వేసుకొని తిన్న బలం ఇప్పుడు వాళ్ళకు ఉందా? లేదు. దానికి కారణం ఏంటి? మనం శాస్త్రం ప్రకారంగా నడుచుకోవట్లా, వర్ణాశ్రమ విధానాన్ని పాటించట్లా, కర్తవ్యాలు నిర్వర్తించట్లా, ఎవరి కర్తవ్యాన్ని వాళ్ళు చెయ్యట్లా. దాని మూలంగా మనకి అన్నీ కూడా అస్తవ్యస్తం అయిపోయింది మనిషి జీవితం. విద్యుక్త కర్మల్ని నిత్యము నిర్వర్తిస్తూనే ఉండాలి. నేను అట్లాగే ఉన్నాను, మీరు కూడా అలాగే ఉండాలి. శాస్త్ర ప్రకారంగా నడుచుకోండి మీరు అని చెప్పినాను భగవంతుడు చెప్తున్నారు అనమాట ఇక్కడ. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వసః
అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యాలు కూడా ప్రకృతి త్రిగుణాల చేతనే చేయబడును, కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తెలుస్తాడు. అది ఆ గుణాల ప్రభావం, ప్రకృతి గుణాల ప్రభావం ప్రతి వాళ్ళ మీద కూడా ఉంటుంది. సత్వగుణంలో ఉన్నామని ఎప్పుడూ సత్వగుణంలో ఉన్నామనుకోవడానికి లేదు. రజోగుణం ప్రకోపిస్తుంది, తమో గుణం ప్రకోపిస్తుంది. అన్నీ కూడా 3 గుణాలు కూడా ఒకదానికొకటి అక్క చెల్లెళ్ళలాగా ఒకదాంట్లో ఒకటి వస్తూనే ఉంటాయి. ఆ గుణాల ప్రభావం మూలంగా జరుగుతూ ఉన్న దాన్ని మిథ్యాహంకారంతో అంతా నేనే చేస్తున్నానని చెప్పినాను జీవాత్మ అనుకుంటుందట. అంతా నాదే, అన్నీ నావే, ఇదంతా నా గొప్పతనమే అని చెప్పినని అనుకుంటూ ఉంటాడు జీవుడు. ఐఎమ్ ఆల్వేస్ రైట్ అంటాడు తండ్రి. డోంట్ టీచ్ మీ అంటున్నాడు పిల్లవాడు. రాంగ్ యాటిట్యూడ్ అనమాట, అహంకారం. ఇక్కడున్న అహంకారమే అక్కడ కూడా వస్తున్నది. చెప్పే పద్ధతిలో చెప్పినప్పుడు పిల్లలు కూడా వింటారు. ఆ పద్ధతి అలవాటు చేయాలి. ఆ పద్ధతి తండ్రికి ఉండాలి. తండ్రికి ఉన్నప్పుడే పిల్లలకు కూడా వస్తుంది. తండ్రిని కాదు, నాయకుడని కాదు, ఉపాధ్యాయుడని కాదు, ఎవరైనా సరే. అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. అర్జునుడు చెప్తున్నారు, ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు. వృష్ణివంశీయుడు అర్జునుడు అడుగుతున్నారు అనమాట. ఏంటి వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు. ఇష్టం లేదు నాకు, చేస్తున్నది తప్పు అని తెలుసు, తెలిసినా కూడా తప్పు చేసేస్తాం. అటు ఇటు చూస్తా ఎవరు లేరు అనుకుంటాం, చేసేస్తాం తప్పు. అటు ఇటు చూసి ఎవరు లేరు అనుకోవడానికి లేదు. మన చుట్టూ భగవంతుడు ఉన్నాడు, సర్వవ్యాపి ఆయన. భగవంతుడు ఉన్నాడు అని ఎవరైతే అనుకుంటారో, శాస్త్రాన్ని ఎవరైతే నమ్ముతారో వాళ్ళు తప్పు చేయరు. ఎందుకు తప్పు చేస్తున్నాడు అని చెప్పనని భగవంతుడిని అడుగుతున్నారు అనమాట అర్జునుడు. ఎస్తింద్రియాని మనసా, ఆల్రెడీ చెప్పేశాను కదా, ఇప్పుడు వచ్చేసింది. శ్రీ భగవాన్ వాచ కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మా విధ్యేనమిహ వైరిణం. భగవానుడు చెప్తున్నారు, అర్జున, అది కేవలం కామమే. అది రజోగుణం వలన కలిగి తర్వాత క్రోధంగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబలించే పాపమై శత్రువు. అది కేవలం కోరిక. ఇప్పుడు రావణాసురుడు, రావణ బ్రహ్మ, బ్రాహ్మణుడు. ఆయన చాలా శాస్త్రం అంతా చదువుకున్నాడు. ఆయన గొప్పవాడు, చాలా గొప్పవాడు. తెల్లవారేటప్పటికి 1,000 లింగాలకు అర్చన, 1,000 నదుల్లో స్నానం చేసి 1,000 లింగార్చన చేసేసేవాడు ఆయన. అంత గొప్పవాడు ఆయన. అయినా ఉపయోగం ఏంటి? కామం. సీతాదేవిని తీసుకెళ్ళిపోయాడు కామం మూలంగా. తీసుకెళ్ళిపోయి మొత్తం వంశం మొత్తం నశించటానికి కారకుడయ్యాడు. వంశనాశనం అయిపోయింది. హిరణ్యకశిపుడు, వీళ్ళందరినీ మనకెందుకు చూపిస్తున్నారు? మనం ఆ విధంగా బిహేవ్ చేయకూడదు. ఈ విధంగా చేసినందువల్ల ఈ విధంగా జరుగుతుంది నీకు. కామం అనే కోరికను జయించు నువ్వు అని చెప్తున్నారు. అర్జున, అది కేవలం కామం, కోరిక. ఆ కోరిక తీర్చుకోవటం కోసంగా మనిషి తప్పులు చేస్తున్నాడు. రజోగుణం మూలంగా కోరిక కలుగుతుంది.
నేను గొప్పవాణ్ణి కావాలి అనుకుంటాడు, రజోగుణం అనమాట. గొప్పవాణ్ణి కావాలి అనుకొని తప్పులు చేసేస్తాడు. తప్పులు చేసిన తర్వాత వాళ్ళకి కావాల్సిన కోరిక తీరదు. తీరకపోయేటప్పటికి కోపం వస్తుంది. ఆ కామం తీరకపోయేటప్పటికి క్రోధం వస్తుంది. అదే ప్రపంచాన్ని కబలించే పాపమై శత్రువు. ధూమేనామయతే వహ్నిః యథా దర్శోమలేన చ యదుల్బేనావృతో గర్భః తదా తేనేనమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దము, మావి చేత గర్భంలోని శిశువు కప్పివేసినట్లు జీవుడు ఆత్మజ్ఞానాన్ని కామం అనే కోరిక ఆవరించున్నది. పొగ చేత అగ్ని, అక్కడ అగ్ని ఉంది అని ఎలా తెలుస్తుంది మనకి? పొగొస్తూ ఉంటుంది దాంట్లో నుంచి. ఆ దూరంగా కూడా పొగొస్తూ ఉంటే అక్కడ అగ్ని ఉంది అని మనం గుర్తిస్తాం. ఆ పొగ బయటికి పంపించేసేస్తే అగ్ని ఉంది అని తెలుస్తుంది మనకి. అగ్నిని పొగ గమ్మేస్తుంది అనమాట. అట్లాగే మురికి చేత అద్దం, అద్దం అద్దం మీద దుమ్ము పడుతూ ఉంటుంది. రోజు దాన్ని శుభ్రం చేసుకోవాలి. శుభ్రం చేసుకుంటేనే మన ప్రతిబింబం మనకు కనిపిస్తుంది, లేకపోతే కనిపించదు. ఆత్మని అవిద్య ఆవరించి ఉంటుంది. ఆ విద్యకి దూరం అయితేనే ఆత్మ తనను తాను గుర్తించగలుగుతుంది. ఇది దేహము, ఇది ఆత్మ, ఆత్మ పరిశుద్ధంగా ఉండాలి, నేను ఆత్మని అని గుర్తించగలగాలన్నమాట. ఆ విద్యని ఇప్పుడు దీపం, ఒక దీపాన్ని తీసుకెళ్ళి గదిలో పెట్టినప్పుడు ఆ గదిలో మొత్తం కూడా వెలుతురు వస్తుంది. దీపం లేకపోతే మొత్తం చీకటి. ఇప్పుడు మనలో మొత్తం కూడా చీకటి ఆవరించున్నది. మనలో వెలుగు రావాలి అంటే ఆత్మతత్వాన్ని తెలుసుకోవాలి. నువ్వంటే ఏంటి అన్నది తెలుసుకోవాలి. నేను ఆత్మని అన్నది తెలుసుకోవాలి. అప్పుడు మనం ఏం చేయాలి, ఆత్మ పని ఏంటి అనేది మనకి తెలుస్తుంది. ఆత్మ ఏ విధంగా ఉద్ధరింపబడుతుంది అన్నది మనకి తెలుస్తుంది. అట్లా ఇప్పుడు అద్దాన్ని శుభ్రంగా తుడుచుకుంటేనే మన ప్రతిబింబం కనిపిస్తుంది, లేకపోతే కనిపించదు. అట్లాగే మావి చేత గర్భంలో ఉన్నటువంటి శిశువు మనకు కనిపిస్తుందా? కనిపించదు. మావి లోపలెక్కడో ఉంటుంది. గర్భం లోపల శిశువు కప్పబడి ఉంటుంది అనమాట. అట్లాగే ఆత్మజ్ఞానాన్ని ఈ కామం అనే కోరిక ఆవరించి ఉంటుంది. కోరిక, ఆత్మ ఏంటి, జీవాత్మ తన శరీరాన్ని తీసుకోగానే తను మర్చిపోతుంది. మర్చిపోయి అన్నీ నేనే అనుకుంటుంది. ఈ దేహం నాది, ఈ దేహంలో చేసే పనులన్నీ నేనే చేస్తున్నాను. ఇంద్రియాలన్నీ కూడా చేసే పనులన్నీ కూడా నేనే, నావే, అవన్నీ కూడా నేనే చేస్తున్నాను అనుకుంటుంది. మొత్తం అందరూ నా వాళ్ళు అనుకుంటుంది. నా బంధువులు, నా పిల్లలు. నా దగ్గరికి వచ్చేటప్పటికి అదే రజోగుణం. నేను అని ఎప్పుడైతే అనుకుంటాడో అదే రజోగుణ ప్రభావం అన్నమాట. జీవుడి ఆత్మజ్ఞానాన్ని కామం కోరిక ఆవరించుంటుంది. దానివల్ల తప్పులు చేస్తూ ఉంటాడు జీవుడు. తస్మాత్వం ఇంద్రియాణ్యాదో నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేదం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా, అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలని చెప్పు చేతల్లో ఉంచుకొని జ్ఞాన విజ్ఞానాలను నాశనం చేసి కామం అనే పాపిని పారద్రోలు. ఇట్లా ఉండాలి. పిల్లలు చూడండి, పిల్లలు ఏ విధంగా ఉంటారు? అందరినీ కలుపుకొని వెళ్తూ ఉంటారు చిన్నపిల్లలు. వాళ్ళ మనసు చాలా ప్రశాంతంగా, చాలా శుద్ధిగా ఉంటుంది. అది ఎప్పుడు వస్తుంది? భక్తి యోగాన్ని అనుసరించినప్పుడు, భక్తి కలిగినప్పుడు, ఆ భగవంతుడికి అన్ని ఫలితాన్ని సమర్పిస్తూ ఉన్నప్పుడు అప్పుడు వస్తుంది.
ఆ ఆత్మ జ్ఞానం అనేది తెలుస్తుంది అనమాట. నేను ఆత్మని, పరమాత్మ, ఆత్మ అనేది తెలుస్తుంది. ఆత్మని ఏ విధంగా సంతృప్తి పరచాలి అనేది తెలుస్తుంది. భరత వంశంలో శ్రేష్ఠుడివి నువ్వు అర్జున. మొట్టమొదట నువ్వేం చేయాలంటే ఇంద్రియాలన్నీ నీ చెప్పు చేతల్లోకి తీసుకొచ్చుకో. ఆయనేంటి గాంధీవం వదిలేసి కూర్చుండిపోయాడు రథం మీద. ఇంద్రియాలన్నీ నువ్వు ఎట్లా చెబితే అట్లా వినాలి. నీ చెప్పు చేతల్లోకి తీసుకొచ్చుకో. వాటి పని అవి చెయ్యాలి. జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు అంటున్నారు. అది నీలో ఉన్నటువంటి తెలివితేటల్ని, నీ శౌర్యాన్ని, నువ్వెంత వీరుడివి నువ్వు, అది కూడా మర్చిపోయేట్టుగా చేస్తున్నది. ఇంద్రియాలు ప్రకోపించి నువ్వు ఏం చేయాలి అనే విషయాన్ని కూడా మర్చిపోయేట్టుగా చేస్తాయి. కాబట్టి ఆ జ్ఞానాన్ని విజ్ఞానాన్ని రెండింటినీ నాశనం చేస్తాయి ఇంద్రియాలు. కాబట్టి ఆ కామం అనేటువంటి పాపిని పారద్రోలు అని చెప్పారు. ఇక్కడ చూడండి, జీవాత్మ, ఇక్కడ ఇంద్రియాలు, మొత్తం మనది రథం అన్నమాట. ఈ దేహం అన్నది రథం అనుకుంటే, ఈ రథాన్ని ఈ గుర్రాలు, అవి నడిపించే గుర్రాలు అన్నమాట. రథాన్ని నడిపిస్తున్నాయి గుర్రాలు. ఇంద్రియాలు. గుర్రాలేంటి? ఇంద్రియాలు. ఈ కళ్ళు, ముక్కు, చెవులు, పంచ జ్ఞానేంద్రియాలు. కళ్ళు, ముక్కు, చెవులు, నాలిక, చర్మము, పంచ జ్ఞానేంద్రియాలు. ఈ పంచ జ్ఞానేంద్రియాలు కూడా మనస్సు, ఆరో ఇంద్రియం అన్నమాట. మనస్సు ఏమో కళ్యం. వీటి కోరికలన్నీ కూడా మనసులోకి వస్తాయి. ఈ మనసు ఏం చేస్తుంది? బుద్ధికి ట్రాన్స్ఫర్ చేస్తుంది. బుద్ధి ఇంటెలిజెన్స్ అన్నమాట. అంటే ఆలోచించాలి. కోరిక వచ్చింది, అది ఇప్పుడు చేయాలా వద్దా, ఆ కోరిక అనేది సరైన కోరిక కాదా అన్నది బుద్ధి నిర్ణయించగలగాలి. ఆ బుద్ధి నిర్ణయించలేకపోతే ఆత్మ కలుషితమైపోతుంది. అంతఃకల్మషం ఉంటారు కదా, అది పెరిగిపోతుంది. ఇంద్రియ భోగ వస్తువులు, ఇంద్రియాల పైన మనస్సు ఉంటుంది. మనసు కన్నా బుద్ధి కన్నా ఆత్మ. కర్మేంద్రియాలు స్థూల శరీరం కన్నా ఉన్నతమైనవి. మనస్సు ఇంద్రియాల కన్నా ఉన్నతమైనది. మనస్సు కన్నా ఉన్నతమైనది బుద్ధి కన్నా మరింత ఉత్తమమైనది ఆత్మ అని చెప్తున్నారు ఇక్కడ. ఏవం బుద్ధే పరం భూత్వా సంస్తభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహువులు గలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదాన్ని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపుము. నువ్వు చాలా మహాబాహువులు, నువ్వు ఎంత గొప్పవాడివి, మహాబాహువులు గలవాడివి, నువ్వు బాగా శక్తిమంతుడివి, సూర్యుడివి నువ్వు, ఏ యుద్ధంలో అయినా విజయుడివి నువ్వు. అలాంటి విజయం సాధించే నువ్వు ఈ స్థితిలో ఉండటం అన్నది తప్పు. బుద్ధి కంటే ఆత్మ గొప్పదని తెలుసుకుని బుద్ధితోనే మనసుని నిలకడ చేసుకుని ఆ కామం, కోరిక, నీ కోరిక ఏంటి? వాళ్ళని చంపకూడదు, యుద్ధం చేయకూడదు, వెళ్ళిపోవాలని. ఆ బలీయమైన కోరికని సంహరించు, ఆ కోరికని కంట్రోల్ చేసుకోవద్దు అని భగవంతుడు చెప్తున్నారు.
ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. మనస్సును హరినామ జపం చేయడంలో మరియు భగవద్గీత చదవడంలో నిమగ్నం చేయాలి. ఆ ఇంద్రియాలు ఎట్లా కంట్రోల్ అవుతాయి? ఆత్మ ఎట్లా గుర్తించబడుతుంది? హరినామ స్మరణ. ఎప్పుడు కూడా చాంటింగ్ మీరందరూ మొదలు పెట్టండి. చేయని వాళ్ళు ఎవరన్నా ఉంటే గనక హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇదే నామం 108 సార్లు చేస్తే ఒక మాల చేసినట్టు. అది చేయడం మొదలు పెట్టండి. భగవద్గీత వింటున్నారు, గీతా యజ్ఞం చేస్తున్నాను రోజు. మనం ఇప్పుడు 3వ రోజుకు చేరుకున్నాం. భగవద్గీత చదవాలి, దాంట్లో ఉన్నది అర్థం చేసుకోవాలి, వినాలి. ఆ చెప్పింది కూడా మళ్ళీ 1-2 సార్లు వినాలి. లైక్ చేయండి. ఆ విన్నప్పుడు ఆ లైక్ కొట్టినప్పుడు ఏమవుతుందంటే మన టెంపుల్ వాళ్ళకి కొంత ఉపయోగం అన్నమాట. ఆ యూట్యూబ్లో లైక్ చేస్తే చక్కగా వినండి, విని లైక్ చేయండి. చక్కగా విన్న తర్వాత మీరు ఈ భగవద్గీత చదవటము, వినటము, జపం చేయటం ఇవన్నీ కూడా అభ్యాసం చేయండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.